تن ہمہ داغ داغ شد، خون بہ کجا کجا نہم، এক দিলে মন صد আরজু, দিল বো কুজা কুজা নেহাম। এতল্লা ও বাফ অল ভাই অল, হতা এদ্দুর। সামনে উগ্গা মাস আইয়ের, রমজান মাস, ইবা বোনাসর মাস। হাদিস শরীফর মইধ্যে আছে দে, শাবানর শেষর দিকে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শাবানর শেষ জুমাত সমস্ত সাহাবায়ে কেরাম, মুসল্লিয়ানে কেরাম বেগ্গুনর হাছে এই রমজান মাসর আগমন উপলক্ষে ভাষণ দিয়ে, قد أظلنا شهر عظيم، شهر مبارك، شهر يزاد فيه رزق المؤمن। এভাবে হাদিস, লম্বা হাদিস, সলমানে ফার্সির হাদিস ইবার মইধ্যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ানও হইয়ে দে, রমজান মাসত হনিকিয়ে যদি এক্কান ফরজ এবাদত গইল্লে 70গান ফরজ এবাদতর সওয়াব দিবো। এক্কান নফল এবাদত গইল্লে গায়রে রমজানত ফরজ এবাদতর যে সওয়াব, রমজানত নফল এবাদতর সেই সওয়াব। এতল্লা রমজানর মাস ইবাত, আর আইয়ের দে রমজান মাস ইবাত, ব্যবসা বাণিজ্য গরিবা, আঁই মানা ন গরির। ব্যবসা বাণিজ্য ফুরা 11 মাস উয়ান দোয়ানর ভাড়া তুলি ন ফারো, ন গরিবা কি? কিন্তু এবাদত যেন মিস ন অয়। নামাজ মিস ন অয় ফান। ফোঁইত্তা এনো উডা ফরের, অনো উডা ফরের। তাহাজ্জুদ মিস ন অয় ফান। ডেইলি ফতি ওয়াক্ত নামাজর আগে, ফতি ওয়াক্ত নামাজর আগে এক ফাতা, নামাজর ফরে এক ফাতা। যদি দুই ফাতা গরিয়েরে অনে কোরআন শরীফর তেলাওয়াত গরিগিয়ন দে অয়, রমজান শেষ অইতে অইতে অনত্তু এক খতম কোরআন শেষ অই যাইবো। ও হ, ফতি ওয়াক্ত নামাজর আগে হ ফাতা? এক ফাতা, আগে এক ফাতা, ফরে এক ফাতা। ফইল্লে একদিনে এক ফারা অটোমেটিক যাইবো। কেনে, ফাঁচ ওয়াক্ত নামাজ। হত নামাজ ফাঁচ ওয়াক্ত ধরো না, ফাঁচ ওয়াক্ত। এনে তো তারাবি আছে, বিতির আছে, এর বাদে। ফরজ ফাঁচ ওয়াক্ত তো, এই ফাঁচ ওয়াক্ত নামাজত অনে যদি নামাজর আগে এক ফাতা, ফরে এক ফাতা ফইল্লে, ডেইলি হ ফাতা অইবো? 10 ফাতা ন? তো 10 ফাতায় এক সিয়ারা, 10 ফাতায় এক সিয়ারা। অটোমেটিক, অনত্তু হষ্ট ন অইবো। এন এক সিয়ারা ফইত্তো অইলে, ও মাই তো না কেনগরি ফরিবো। কিন্তু ফতি নোয়াজর আগে 10 মিনিট আগে যাইয়েরে যদি কোরআন শরীফ খুলিয়েরে বই, উগ্গা ফাতা ফরি, ইয়ান তো বেশ ন, এক ফাতা ফরি বাঁধি ফেলো। এনগরি যদি ফইল্লে, রমজান শেষ অইতে অইতে আঁরা বেগ্গুনত্তুন উগ্গা খতম শেষ অই যাইবো। রমজান মাস ইবারে কোরআনর তেলাওয়াত দি সাজাইয়ুম, মানুষ অলরে দান সখাওয়াত গইজ্জুম। আবার বউত মাইনষে মনে গরে দে দান সখাওয়াতল্লা বুলি রমজান শর্ত, জকাতল্লা রমজান শর্ত, এন মনে গরে। আসলত নয়। অনর ঢাহাদি ঘরর মানুষ আজিয়া বাজার গরি ন ফারের দে, দুই বাজার অই গিয়ে। তে ঘরর দুয়ার বাঁধিয়েরে বই থাকি, মাইনষরে হইও ন ফারের। তো মাইনষে আরেকজন ফইসাওয়ালা মাইনষরে যাইয়েরে হঅর গই দে, ওই তো এক্কেবারে হষ্টত আছে। কিছু বাজার টাজার খরচর লাই কিছু টিয়া দিস্যি নি? ঘর রোজা ন আইয়ে, হডে যাইবি না? রমজানত দিয়ুম তো। কিরে, এই রমজানর লয় সম্পর্ক নাকি? ধনী অলর সম্পদত জাকাত ছাড়াও গরিবর হক আছে, জাকাত ছাড়াও হক আছে। এতল্লা জাকাতল্লা রমজানর লয় সম্পর্ক নয়, জাকাতল্লা বছর ফুরানিল্লা সম্পর্ক। আঁরার দেশত ইবা রমজানরে বাছি লইয়ে দে কিয়ল্লাই? একে 70 সোয়াব ডবল ফাইবার লাই। এতল্লাই এবাদত দি, কোরআন তেলাওয়াত দি, দান সখাওয়াত দি, রমজান মাস ইবারে সাজাইলে ওই তকওয়া অর্জন গরনর মাস যিবা আছে, ইবা আঁল্লা বলিয়েরে তকওয়া অর্জন অইবো। তকওয়া অর্জন অইলে ফবিত্র জীবন ফাইয়ুম, ফবিত্র জীবন যেত্তে অর্জন গরিত ফাইজ্জুম, মৃত্যুর বিছানার মধ্যে এডে কিয়ত্তু যাইয়েরে শিখাই দিয়া ন ফরিবো। অটোমেটিক মুচকি হাঁসি দিয়েরে কলমা বাইর অইবো। আল্লায় এন অইত ফারে দে ফেরেশতা দিয়েরে জন্নতর স্থান অফরাধ ন গরিবার ব্যবস্থা গরন। হতা বুঝাই ন জানি। উগ্গুয়া অইলদে চুরি গরের দে ইতার আত হাডাত আছে। আর উগ্গুয়া অইলদে চুরি উদ্দো গরা ন ফরে ফান ব্যবস্থা গরন। হন্না ভালা? আত হাডন। আঁরার খতিবে আজম রহমতুল্লাহ আলাইহি যেত্তে ভোটত থিয়াইয়্যে, তো সাংবাদিকে প্রশ্ন গরের দে, হুজুর, অনে রাষ্ট্রীয় ক্ষমতা ফাইলে কিভাবে দেশ চালাইবেন? তো কোরআন শরীফ দি। কোরআন শরীফ দি দেশ চলার মানে কি? দেশ ইয়ান এক্কান গাড়ির নেন, কোরআন শরীফ ইবা দি ঠেলি ঠেলি চালাইবো দিলে ন। অর্থাৎ কোরআনর আইন বাস্তবায়ন গরিবো। তো সাংবাদিকে প্রশ্ন গরের দে, হুজুর, কোরআনর আইন বাস্তবায়ন গইল্লে কোরআনর মধ্যে তো চুরি গইল্লে কি আছে? হদ্দে আত হাডি দন। তো অনে যদি চুর বেগ্গুনর আত হাইট্টো চাইলে ইয়ান বাংলাদেশ ন, ফঙ্গু দেশ অই যাইবো। হজন চুরর আত হাডিবা না, এডে বেগ্গুন চুর। এডে নামাজর। ইন দোষ শুধু চুরি গরের দে ইতারার নয়, আঁরার। আঁরা উগ্গা 2000 টিক্কা ঘড়ি চুররে ফিছা আত বাঁধিয়েরে, মুরাই বাঁধিয়েরে, মাথার চুলত গাঁছি দিয়েরে মারি। হাজার হাজার কোটি টিঁয়া চুরি গরে দে উন আইলে জি স্যার, জি স্যার হই সালাম গরি। হতা তো আটকি যার গই। এগুলো কি দেন, এক্কা চেয়ার দিয়ে দিতে অনে, এক্কা চেয়ার আনা আছে। এই চেয়ার আছে তো। না তো হতা বাজি যার গই। ও চেয়ার কেন দিতে হয়? আল্লাহ ইজ্জত দিয়ে, অনরা কা ইজ্জত ন দিতেন? সামনে অইতে মাহফিল গইল্লে হাফেজ হোসাইন আল মাহমুদর নাম বেগ্গুনর উদ্দে দিবেন। ইয়ান জুলুম অইয়ে। ইয়ান জুলুম অইয়ে। যে এলাকার মইধ্যে ইয়ান আঁর ভাইয়ে বয়ানর মইধ্যে হইয়ে, যে এলাকার মইধ্যে, যে সমাজর মইধ্যে, যে দেশর মইধ্যে জ্ঞানী মাইনষর দাম নাই, এই দেশত আর জ্ঞানী মানুষ ন উডিবো। এতাল্লাই যদি ওলামায়ে কেরামর ধারাবাহিকতা সিলসিলা ইবা বাকি রাইতো চাইলে আগদি দেশত্তে যুন আছে উনরে কদর গরিবো। ই আঁরার দেশত সিস্টেম অইয়ে গই উল্টা। মসইদর মাঢর মইধ্যে ওয়াজ গরিবল্লা বক্তা আইন্যে দে 90,000 টিঁয়া দি। এই মসইদর ইমাম সাবর বেতন 7,000 টিঁয়া, 4 মাস বাকি। কেনে? আল্লাহ বুঝিবার তৌফিক দোক, আমিন। আঁর হতা কি হইদ্দে? খতিবে আজম সাবে হইয়ে দে, চুর বেগ্গুনর আত হাডিলে ইয়ান আর বাংলাদেশ ন, কি দেশ অই যাইবো দে? ফঙ্গু দেশ। তো খতিবে আজমে জোয়াব দিয়ে দে, হদ্দে ও আত বেগ্গুনর হাডা ন ফরিবো, দুয়ার হাইট্টাম দে, উগ্গা হাডিয়েরে নতুন ব্রিজর ইয়ান লটকাই দিয়ুম, আর উগ্গা হাডিয়েরে কাঁচপুর ব্রিজর ঢাহার মইধ্যে ঢুকি বইস্যে ইয়ান লটকাই দিয়ুম। দেইবা দে গোডা দুনিয়ার চুর বেগ্গুন ঠিক অই যাইবো। আত বেগ্গুন হাডা ন ফরে তো, দুয়া হাডিলে অইবো। সর্বপ্রথম যেই যুগত সমস্ত অন্যায় বেগ্গিন চলের বিদ্যমান, সেই যুগত আল্লাহ পাক রব্বুল আলামিন অফরাধ এক্কানও মানা ন গরি, এন উগ্গা আয়াত নাজিল গরেদ্দে, যিবাল্লাই অফরাধল্লাই বাহ্যিক দৃষ্টিকোণ থেকে হনো সম্পর্ক নাই। আসলে গভীর দৃষ্টি দিলে সম্পর্ক আছে। কিয়া? উগ্গা অইয়ে দে অফরাধ দমন গরন, আর উগ্গা অইয়ে দে অফরাধ ন অইবার ব্যবস্থা গরন। ইত্তে যদি আল্লায় সর্বপ্রথম এন হয়, ওই চুরি ন গরিবি, ডাহাতি ন গরিবি, ইন ন গরিবি, এইল্লে তো অন্যায় অত্যাচার অফরাধ বউত আছে। তা আল্লাহ হদ্দে অফরাধ অত্যাচার অন্যায় ইন কিয়ল্লাই অইয়ে দে? দীর্ঘদিন ফইয্যন্ত এই জাতি উন 600 বছর ফইয্যন্ত আসমানি এলমল্লাই তারাল্লাই সম্পর্ক ন আছিল, কোরআনল্লাই সম্পর্ক ন আছিল। এই আসমানি এলম কোরআনল্লাই সম্পর্ক ন থাহনর হারনে আমি আল্লাহর পরিচিতি তারা ন ফায়, আঁর পরিচিতি ন ফায় দে আঁর ভয় তারার অন্তরত নাই। আঁর ভয় যেত্তে নাই, এবার ইতে সুদ খাইলেও ন ডরার, ঘুষ খাইলেও ন ডরার, বইনরে তরহাত্তু মাহরুম গইত্তেও ন ডরার, ভাইয়রে ঠকাইয়েরে 4 ঘন্টা বেশ লই কেলাফ বাঁধি ফেলাইতেও ন ডরার, আরেকজনর বাড়িঘরত আক্রমণ গইত্তেও ন ডরার, মোটামুটি সমস্ত অন্যায় অত্যাচার এক্কান অইতে গরিবর সতি তাত্তুন ভয় ডর ইয়ান সৃষ্টি ন অর। কিয়া? আসল জিনিস ইয়ান নাই দে। আসল জিনিস কি? আল্লাহর পরিচিতি লাভ গরি আল্লাহর ভয় অন্তরত রাহন। এই আল্লাহর ভয় অন্তরত আইবল্লাই সর্বপ্রথম আল্লাহ হদ্দে অন্যায় অত্যাচার পাপাচার যেদিক্কিন অর ইন বেগ্গিনত্তুন বাঁচিবার একমাত্র ফথ অইয়ে দে, ও দুনিয়ার জগতর মানুষ, আসমানি এলম, কোরআনর এই এলমল্লাই সম্পর্ক গরি, আঁই আল্লাহর পরিচিতি লাভ গরি, আমার ভয় অন্তরত রাহো, দেইবা দে অটোমেটিক সমস্ত অন্যায় অত্যাচার বেগ্গিন বন্ধ অই যাইবো। বেগ্গিন বন্ধ অই যাইবো। সমস্ত অত্যাচার অন্যায় যত গুনাহ আছে, বেগ্গিনর ফিছে হারন কি? শুধু এক্কান। আল্লাহরে ন ডরার দে। আল্লাহর ভয় নাই দে ইয়ান। এই ইয়ান আইবল্লাই আল্লাহ সর্বপ্রথম হদ্দে ইকরা, ফরো। আঁরার নবীয়ে হদ্দে মা আনা বিকারিইন, আঁই ফরিত ন জানি। কিয়া? আঁরার নবী আছিল দে উম্মি। উম্মি মানি মূর্খ নয়, উম্মি মানি আনপড় নয়, শাব্দিক অর্থ যিয়ান অইবো। আঁরার নবীর উম্মি মানি যিবায় দুনিয়ার মইধ্যে হনো গিয়াত্তুন লেহাফরা ন গরে, হনো প্রতিষ্ঠানত যাইয়েরে ভর্তি ন অয়, হনো উস্তাদর সামনে যাইয়েরে দুই জানুয়াই বইয়েরে শিক্ষা অর্জন গরা ন ফরে। কিয়া? আল্লাহ হদ্দে, আঁই আগর ফরর সমস্ত এলম বেগ্গিন আমার নবীর সিনাত আমি আল্লাহ নিজ দায়িত্বে আমার নবীরে দান গরি দিই। সুবহানাল্লাহ। উম্মি লকব, মাহে আরব, মরকজে ইমান, হর এলম আমল রা তু মুদারি ও মুদিরি। একতা কে বওত মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বেমিসল নজিরি। আদম বসফে মাহশর যুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। হযরতে জিব্রাইল আলাইহিস সালাম আঁরার নবীর হাছে আইয়েরে হদ্দে, ইকরা, ফরো। আঁরার নবী হদ্দে, মা আনা বিকারিইন, আঁই ফরিত ন জানি। জিব্রাইলে আঁরার নবীরে সিনাত বাজাইয়েরে উগ্গা চাপ দিয়ে। আবার হদ্দে, ইকরা, ফরো। আল্লার নবী আবার হদ্দে, মা আনা বিকারিইন, আঁই ফরিত ন জানি। দ্বিতীয়বার আবার চাপ দিয়ে, আবার হদ্দে, ইকরা, ফরো। আল্লার নবী হদ্দে, মা আনা বিকারিইন, আঁই ফরিত ন জানি। তৃতীয়বার আবার চাপ দিয়ে। ও, কিয়া? ইয়ান কিয়া? ইস্তিয়ার। পূর্ব মাদারবাড়ি, ইয়ান পূর্ব মাদারবাড়ি না? ইয়ান এক্কান ইস্তিয়ার ন? এডে হুদ্দুর ফটোস্টেট মেশিন আছে দেখিও? ফটোস্টেট মেশিনেদি। এডে যদি ইয়ান উঅদ্দি দি, নিচেদি আরেক্কান সাদা হাবজ দিলে, এনগরি উগ্গা চাপ দিলে, এডিয়া লেহা বেগ্গিন সাদা হাবজ ইয়ান ফডি যাগই দে ন? চাবা, যে ফটোস্টেট গরার, ইতে মাথা উঠাইয়ে দে এক্কান চুল ফরিগিয়ে দে ইয়ান চকত ধইজ্জে দে। না? হদ্দে জিব্রাইলে তিন্নো কা চাপ দিল? জিব্রাইলে তিন্নো চাপ দিয়ে দে কিয়ল্লাই? হদ্দে জিব্রাইলে ফটোস্টেট গরাই দিয়ে দে। কি ফটোস্টেট গরাইয়ে দে? হদ্দে আদম অইতে ঈসা ফইজ্জন্ত যত নবী রসুল আল্লাহ দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুল বেগ্গুনর এলম জিব্রাইলর সিনার মইধ্যে আছে। আঁরার নবীর সিনাল্লাই বাজাইয়েরে চাপ দিয়ে মানি, তিন চাপে সমস্ত নবী অলর এলম বেগ্গিন আঁরার নবীর সিনাত ট্রান্সফার গরি দিয়ে দে। সুবহানাল্লাহ। উম্মি লকব, মাহে আরব, মরকজে ইমান, হর এলম আমল রা তু মুদারি ও মুদিরি। একতা কে বওত মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বেমিসল নজিরি। আদম বসফে মাহশর যুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। ইবা এক অর্থ। এই আয়াত ইবার তফসিরত আঁরার উস্তাজে মুহতারাম, আঁরার সাতকানিয়া লোহাগাড়ার এই কৃতি সন্তান, আল জামিয়াতুল ইসলামিয়া পটিয়ার সাবেক মুহতামিম ও শাইখুল হাদিস, হাকিমুল ইসলাম, আল্লামা মুফতি আব্দুল হালিম বুখারী, নওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু, রহমতুল্লাহি তাআলা আলাইহি, রহমাতান ওয়াসিআতান মুতালাজিমাতান ইলা ইয়াউমিদ্দিন। বেগ্গুনে হন আমিন ইয়া রাব্বাল আলামিন। আল্লাহ হুজুরর কবররে নূরে রহমত দি ভরপুর গরি দোক, আমিন। হুজুরে ইয়ত খতিবে আজমর রেফারেন্স আরেক্কান অর্থ গরি। ইয়ান অইয়ে দে, জিবরাইল যেত্তে আইয়েরে আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে হদ্দে ইকরা, ফরো। তে আঁরার নবী মা আনা বিকারিইন হইয়ে দে, আঁই ফরি ন জানি, আসলে ইয়ানর মানি বলে আঁই ফরি ন জানি হইয়ে দে নয়, আঁই ন ফরিগিয়ুম হইয়ে দে। আঁই, আল্লাহ মাথা না ওয়া। আঁই ন ফরিগিয়ুম। জিবরাইলে হদ্দে ইকরা, ফরো, আঁরার নবী হদ্দে ন ফরো। ন ফরিগিয়ুম। কিয়া? হদ্দে ইয়ার আগদি আঁরে আবু জেহেলে বউত কিছু ফরাইতো চাই। আবু লাহাবে বউত কিছু ফরাইতো চাই। উতবা, শাইবা, ওয়ালিদ ইবনে মুগিরা, আস ইবনে ওয়াইল, বেঈমান কাফের অলে বউত কিছু ফরাইতো চাই আঁরার নবীরে। ন চায়? একদিন আইয়েরে আবু জাহেলে আঁরার নবীরে ফরাইতো চার, কি হর? মুহাম্মদ, হইজ্জা ফসাদ গম ন, বুইজ্জো না? আঁরা বেগ্গুন মিলি যাইগই। ঐক্যর বেশি প্রয়োজন। একতাবদ্ধ থাকা ফরিবো। বুইজ্জো না? আঁরা বেগ্গুন এক অই যাইগই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, হন ফর্মুলায় এক অইবি দে ইয়ান হ। এনে এক অইতে হইয়ে বুলি জাসদ বাসদর লই এক অই যাবি কিন্তু। গাধা নিগর লই এক অইবি দে? কিয়ত এক অইবি? আবু জেহেলে হদ্দে, মুহাম্মদ এক অই যাগই, কিয়ত, কিয়ল্লা এক অওয়া ফরেদ্দে? হদ্দে তুঁই যেই দেশর, আঁরও এই দেশর, তুঁই যেই বংশর। এক্কান হঅর, রসুলর নির্দেশনা মোতাবেক যিন মরতফোয়াল্লাই মাইয়াফোয়াল্লাই নির্ণয় গরি দিয়ে, এক্কানও ইন ন কিনের। ওই ইহুদি খ্রিস্টানে যিন সিলেক্টেড গরি দের ইন কিনের দে। আবার এক এক বছর এক এক্কান নাম দে। এক বছর দিল দে বলে ফাকি। ইন ন ফাই দে বউত মাইয়াফোয়া ছাদত্তু ঝাম মারি মরি গিয়ে। তো এক ইহুদি যুবকে অনলাইনর মধ্যে এক্কান স্ট্যাটাস দিয়ে দে, মুসলমানর যুবক অল, তোরা রোডত লামিয়েরে ইহুদিবাদ নিপাত যাক, আঁরার বিরুদ্ধে জিহাদ গরিবি, যুদ্ধ গরিবি, কি হস? ইন হইলে আঁরা তামাশা নি, কিয়ল্লা হইতে আমি? تن همه داغ داغ شد، پنبه کجا کجا نهم، এক দিল মন সদ আরজু, দিল به کجا کجا نهم। এতল্লা ও বাফ অল ভাই অল, হতা এদ্দুর। সামনে উগ্গা মাস আইয়ের দে রমজান মাস, ইবা বোনাসর মাস। হাদিস শরীফর মধ্যে আছে দে, শাবানর শেষর দিকে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শাবানর শেষ জুমাত সমস্ত সাহাবায়ে কেরাম, মুসল্লিয়ানে কেরাম বেগ্গুনর হাছে এই রমজান মাসর আগমন উপলক্ষে ভাষণ দিয়ে, قد أظلنا شهر عظيم، شهر مبارك، شهر يزاد فيه رزق المؤمن। এভাবে হাদিস, লম্বা হাদিস, সলমানে ফারসির হাদিস, ইবার মধ্যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ানও হইয়ে দে, রমজান মাসত হনিকিয়ে যদি এক্কান ফরজ এবাদত গইল্লে 70গান ফরজ এবাদতর সওয়াব দিবো। এক্কান নফল এবাদত গইল্লে গায়রে রমজানত ফরজ এবাদতর যে সওয়াব, রমজানত নফল এবাদতর সেই সওয়াব। এতল্লা রমজানর মাস ইবাত, আর আইয়ের দে রমজান মাস ইবাত, ব্যবসা বাণিজ্য গরিবা, আঁই মানা ন গরির। ব্যবসা বাণিজ্য ফুরা 11 মাস উয়ান দোয়ানর ভাড়া তুলি ন ফারো, ন গরিবা কি? কিন্তু এবাদত যেন মিস ন অয়। নামাজ মিস ন অয় ফান। ফোঁইত্তা এনো উডা ফরের, অনো উডা ফরের। তাহাজ্জুদ মিস ন অয় ফান। ডেইলি ফতি ওয়াক্ত নামাজর আগে, ফতি ওয়াক্ত নামাজর আগে এক ফাতা, নামাজর ফরে এক ফাতা। যদি দুই ফাতা গরিয়েরে অনে কোরআন শরীফর তেলাওয়াত গরিগিয়ন দে অয়, রমজান শেষ অইতে অইতে অনত্তু এক খতম কোরআন শেষ অই যাইবো। ও হ, ফতি ওয়াক্ত নামাজর আগে হ ফাতা? এক ফাতা, আগে এক ফাতা, ফরে এক ফাতা। ফইল্লে একদিন এক ফারা অটোমেটিক যাইবো। কেনে, ফাঁচ ওয়াক্ত নামাজ। হত নামাজ ফাঁচ ওয়াক্ত ধরো না, ফাঁচ ওয়াক্ত। এনে তো তারাবি আছে, বিতির আছে, এর বাদে। ফরজ ফাঁচ ওয়াক্ত তো, এই ফাঁচ ওয়াক্ত নামাজত অনে যদি নামাজর আগে এক ফাতা, ফরে এক ফাতা ফইল্লে, ডেইলি হ ফাতা অইবো? 10 ফাতা ন? তো 10 ফাতায় এক সিয়ারা, 10 ফাতায় এক সিয়ারা। অটোমেটিক অনত্তু হষ্ট ন অইবো। এন এক সিয়ারা ফইত্তে হইলে, হয়তো না কেনগরি ফরিবো। কিন্তু ফতি নোয়াজর আগে 10 মিনিট আগে যাইয়েরে যদি কোরআন শরীফ খুলিয়েরে বই উগ্গা ফাতা ফরি, নিয়ত তো বেশ ন, এক ফাতা ফরি বাঁধি ফেলো। এনগরি যদি ফইল্লে, রমজান শেষ অইতে অইতে আঁরা বেগ্গুনত্তুন উগ্গুয়া খতম শেষ অই যাইবো ইনশাআল্লাহ। রমজান মাস ইবারে কোরআনর তেলাওয়াত দি সাজাইয়ুম, মানুষ অলরে দান সখাওয়াত গইজ্জুম। আবার বউত মাইনষে মনে গরে দে দান সখাওয়াতল্লা বুলি রমজান শর্ত, জকাতল্লা রমজান শর্ত, এন মনে গরে। আসলত নয়। অনর ঢাহাদি ঘরর মানুষ আজিয়া বাজার গরি ন ফারেদ্দে, দুই বাজার অই গিয়ে। তে ঘরর দুয়ার বাঁধিয়েরে বই থাকি, মাইনষরে হইও ন ফারের। তো মাইনষে আরেকজন ফইসাওয়ালা মাইনষরে যাইয়েরে হঅর গই দে, "ওই তো কেবর হষ্টত আছে, কিছু বাজার টাজার খরচর লাই কিছু টিয়া দিস্যি নে?" ঘর রোজা ন আইয়ে, হডে যাইবি না? রমজানত দিয়ুম তো। কিরে, ই রমজানর লয় সম্পর্ক নাকি? ধনী অলর সম্পদত জাকাত ছাড়াও গরিবর হক আছে, জাকাত ছাড়াও হক আছে। এতল্লা জাকাতল্লা রমজানল্লা সম্পর্ক নয়, জাকাতল্লা বছর ফুরানিল্লা সম্পর্ক। আঁরার দেশত ইবা রমজানরে বাছি লইয়ে দে কিয়ল্লাই? একে 70 সোয়াব ডবল ফাইবার লাই। এতল্লাই এবাদত দি, কোরআন তেলাওয়াত দি, দান সখাওয়াত দি, রমজান মাস ইবারে সাজাইলে, ওই তকওয়া অর্জন গরনর মাস যিবা আছে, ইবা আঁল্লা বলিয়েরে তকওয়া অর্জন অইবো। তকওয়া অর্জন অইলে ফবিত্র জীবন ফাইয়ুম, ফবিত্র জীবন যেত্তাই অর্জন গরিত ফাইজ্জুম, মৃত্যুর বিছানার মধ্যে এডে কিয়ত্তু যাইয়েরে শিখাই দিয়া ন ফরিবো। অটোমেটিক মুচকি হাঁসি দিয়েরে কলমা বাইর অইবো। আল্লায় এন অইত ফারে দে ফেরেশতা দিয়েরে জন্নতর স্থান ফইজ্জন্ত মৃত্যুর বিছানাত আল্লাহ দেহাই দিবো। সুবহানাল্লাহ। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. হুজুরে দোয়া গরিবো, আঁরা আমিন হইয়ুম।